ครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญ เฒ่าแก่น้อยจายญิงตังหลายทุกท่าน อรุณสวัสดิ์ ธรรมะ สวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจันทร์ตี้ 18 เดือนตุลาคม พุทธศักราช 2564 วันนี้เป๋นวันเดือนเกี๋ยงเหนือ ขึ้น 12 ค่ำ ขึ้น 12 ค่ำ พร่ำว่าเป๋นวันจันทร์ ธรรมะสวัสดีทุกท่านทุกคน ใผตี้ยังบ่ลุกก็เกียมตั๋วตื่นขึ้นมาได้แล้วเน่อ ตี 5 กับ 5 นาทีแล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก๋งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟัง ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณ รายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน มาปะมาปบกับญาติโยม ต้านสาธุชนคนดีตังหลายเป๋นประจ๋ำ เวลาตี 5 เป๋นต้นไป ทุกวันจันทร์ วันปุธ วันผัด แล้วก็วันศุกร์ เว้นวันก๋าน วันก๋านนี้เป๋นต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ อำเภอแม่เมาะ จังหวัดลำปาง มาปะกั๋นแล้ว บ่หื้อได้ขาดแคลนเสียเวลา วันนี้ก็จะได้มาอู้มาจ๋ามานำเสนอเรื่องราวของตี้อู้ค้างไว้ ติดไว้เมื่อสัปดาห์ตี้แล้วว่าจะนำมาอู้ในวันจันทร์ แล้วก็ตลอดสัปดาห์นี้ คราวตี้แล้วได้อู้เถิงเรื่องเกี่ยวกับก๋านยกยอ แล้วก็ก๋านยกย่อง ก๋านยกนี่มีสองแบบ ยกยอกับยกย่อง ยกยอนี่เอาเรื่องเกี่ยวกับก๋านยกยอ ยอคือเครื่องมือจับป๋า ตี้เอายกขึ้นมา เอามาอู้ เอามาเปรียบเทียบหื้อกับศรัทธาญาติโยมตังหลาย ในเรื่องของยกยอ ก็อู้ไปแล้ว หลายท่านก็คงจะปอจะจ๋ำได้ หรือบางท่านบ่ได้ฟังก็ย้อนไปฟังตี้บันทึกเป๋นยูทูบ เป๋นเฟซบุ๊กของวัดฝายหิน อันนี้สามารถไปฟังย้อนหลังได้ วันนี้ก็จะมาอู้เถิงเรื่องเกี่ยวกับยกย่อง ยกย่อง ก็ลักษณะก็ยกเหมือนกั๋น ญาติโยม ต่างแต่ว่ายอหรือว่าย่องเต้าอั้นน่ะ อู้เถิงตางภาษาเหียก่อนเนาะ กำว่าย่อง เป๋นกำไทยโบราณ แปลว่าแต่ง ถ้ากำเมืองว่าย่องนี่เนาะ แต่งย่อง กำไทยเปิ้นว่าย่อง เยียะหื้อดีขึ้น เยียะหื้อสวยงามขึ้น เวลานี้ตางถิ่นไทยเดิมก็ยังบางทีเปิ้นก็ใจ๊กั๋นอยู่ เป๋นกำปื๊นบ้านธรรมดาธรรมดานี่ เฮาอาบน้ำเรียบร้อย ก็ไปยืนตี้หน้ากระจก เป๋นฆราวาสญาติโยม ใจ๊ชีวิตก็ต้องมีสังคม ก่อนจะออกบ้านก็หวีผม แต่งหน้า ทาปาก เขียนคิ้ว อันเนี้ยเปิ้นฮ้องว่าย่อง ยกย่อง คือแต่งย่องนั่นน่ะ ศรัทธาญาติโยมนะ นี่ ก๋านยกคนหื้อสูงหื้อเด่นขึ้นนี่ อย่างหื้อได้เป๋นร้อยตรีก็เป๋นร้อยโทร้อยเอก เสร็จแล้วก็แต่งหื้อมีศักดิ์ คือเป๋นผู้มีอำนาจอย่างนั้นอย่างนี้ หื้อมีสิทธิ์อย่างนั้นอย่างนี้ ก๋านยกแล้วก็แต่ง หรือว่ายกโดยแต่งโดยเนาะ ยกโดยแต่งโดยนะ อันนี้ฮ้องว่ายกย่อง กำตี้อู้กั๋นจ๋นติดหู ก็คือยศศักดิ์ กำว่ายศก็เป๋นก๋านยก ก็คือเยียะหื้อเด่นขึ้น ส่วนกำว่าศักดิ์ก็หมายเถิงอำนาจตี้มอบหื้อ ฉะนั้นกำว่ายกย่องกับกำว่ายศศักดิ์ก็คงจะลงตั๋วเนาะ ท่านผู้ฟังญาติโยม ความจริงยศนี่เป๋นเรื่องตี้โลกเปิ้นสมมุติ คือจาวโลกปากั๋นสมมุติขึ้นมาใจ๊ ยศนี่บ่ใจ้เนื้อแต๊ของคนเฮานะ แต่สมมุติอย่างนี้ก็ฮ้องว่าสมมุติสัจจะ คือเป๋นเรื่องสมมุติตี้คนยอมฮับกั๋นนะ ตึงตังโลกตังธรรม ญาติโยมท่านผู้ฟังตังหลาย คนเฮานี้เนื้อแต๊นี่ ตี้เกิดมาก็มีเพียงร่างกายเป๋นธาตุสี่คุมกั๋น แล้วก็มีจิตใจ๋ครองอยู่ กึ๊ดหั้นกึ๊ดนี่ได้ แต่อยู่ในโลกเมินเข้าเมินเข้า ก็โดนจาวโลกตี้เกิดก่อนพ่อง ตี้เกิดเมื่อลูนพ่อง เอาสมมุติของโลกมาหุ้มไว้เป๋นจั๊นเป๋นจั๊น จ๋นผ่อบ่หันความจริง เริ่มตั้งแต่เขาสมมุติหื้อเป๋นลูกเป๋นน้อง เป๋นปี้เป๋นป้า เป๋นน้าอาลุง ตลอดจ๋นเถิงสมมุติหื้อเป๋นปู่ย่าตายาย แล้วก็เป๋นคุณหญิงคุณนาย เป๋นนายสิบนายร้อยนายพัน ฮ้องว่า เป๋นกั๋นจ๋นจ๋ำบ่ได้ ศรัทธาญาติโยม เป๋นสะปะ ตี้เป๋นนั้นเป๋นนี้ อันนี้ก็เป๋นเรื่องสมมุติของแต่ละคน ถ้าสมมุติหุ้มเหียหนาเต๊อะเลยเนาะ ถ้าโดนสมมุติหุ้ม เถิงวันนี้เฮาก็ปบก็หันกั๋น เฮาก็หันกั๋นตั้งแต่สมมุติบ่ก้องปะกั๋นก็นึกทันทีว่า อ๋อ อันนี้คุณลุง อันนี้คุณป้า อันนี้คุณน้า คุณอา เนี่ย หันลุง หันป้า เนาะ ท่านผู้ฟังญาติโยม ตี้จริงกำว่าลุงว่าป้านั้นก็เป๋นสมมุติเหมือนกั๋น กู้คนเอาสมมุติออกมา ตี้เฮาฮู้กั๋นตึงวันนี้ว่าผู้ใหญ่ผู้น้อย ก็หมายถึงสมมุติของผู้นั้น แสดงว่า ท่านมีสมมุติหุ้มไว้หนาก็ว่าน้อย คนตั๋วน้อยๆ ถ้าถูกสมมุติหุ้มนัก ก็เป๋นผู้ใหญ่ คนตั๋วใหญ่ๆ ตั๋วโตๆ ถ้าสมมุติหุ้มบางๆ ก็เป๋นผู้น้อยนะ อย่างคนนึ่งเป๋นนายพล แถมคนนึ่งเป๋นนายพัน คนเป๋นนายพลก็ก๋ายเป๋นผู้ใหญ่ เป๋นผู้ใหญ่กว่า เพราะมีสมมุติหุ้มไว้นักหลายจั๊น ตั้งแต่ยศร้อยตรี ร้อยโท ร้อยเอก พันตรี พันโท พันเอก จ๋นเถิงขั้นเป๋นนายพล ซึ่งเป๋นสมมุติจั๊นนอกตี้ยกขึ้นมาหุ้ม แล้วก็เป๋นสมมุติจั๊นนอกตี้สุดของท่านนั้นนะ ตี๋เสียว่าตั้งแต่เจ็ดขั้นแปดขั้นน่ะ เจ็ดแปดจั๊นปู้นน่ะ ส่วนนายพัน อันนี้ก็หุ้มมาได้บ่กี่จั๊น ก็จะต้องน้อยกว่านายพล ก็เลยเป๋นผู้น้อย แล้วตี้ท่านเป๋นผู้ใหญ่ก็ฮู้สึกว่าใหญ่แต๊ๆ แม้แต่เครื่องใจ๊ไม้สอยต่างๆ ก็ต้องขยายขึ้น ผ่อกับพรมปูปื๊นผืนนึ่ง ท่านผู้ฟัง ถ้าเป๋นพระอันดับธรรมดาธรรมดา ก็นั่งได้สบาย อันบ่กี่ตัง แต่ถ้าว่าได้เลื่อนขึ้นไปเป๋นพระครู เป๋นเจ้าคุณเนี่ย ก็ได้เลื่อนขึ้นไป เลื่อนขึ้นไปเป๋นต๋ำแหน่งเจ้าคณะ เป๋นนั้นเป๋นนี้ขึ้นไปนะ บางทีถ้าเป๋นพระอันดับนี่ก็นั่งตวยกั๋นได้หลายต๋น แต่ถ้าว่าเลื่อนจั๊นขึ้นไปได้นั่งต๋นเดียวเต้าอั้น ว้าเหว่ ใผจะมานั่งรวมบ่ได้ ใผจะมานั่งแตนบ่ได้ เพราะสมมุติว่าเปิ้นเป๋นผู้ใหญ่ สมมุติกับสมมุติมันก็เกิด บางทีก็เสียดสีกั๋นก็มี ทำหื้อบ่สบาย ยิ่งถ้าผู้ใหญ่ขนาดตี้ใหญ่นักๆ อี้นา นะ ศรัทธาญาติโยม ห้องตึงห้องก็อยู่ได้คนเดียวเต้าอั้นนี่นะ คนอื่นอยู่ตวยบ่ได้ เพราะว่าเกะกะหนตาง เกะกะอะหยังหลายๆ อย่าง เกะกะตี้ เกะกะสถานตี้ สมมุติของท่านจะหันไปตางใดก็ลำบาก แม้แต่จะเข้าไปทำอะหยัง หรือว่าเดินผ่านท่านผู้ใหญ่ บางทีก็ต้องหมอบๆ คลานๆ ถ้าไปทำเก้งก้าง ก็จะไปเกะกะสมมุติของเปิ้นเนาะ ท่านผู้ฟัง ก็ได้อู้มาแล้วว่า ก๋านยกย่องเชิดชูนั้น แม้จะเป๋นสมมุติ แต่ก็เป๋นสมมุติสัจจะตี้มีมาเมิน เป๋นตี้ยอมฮับนับถือกั๋นตึงตังโลกตังธรรม ตี้นำมาเสนอในตี้นี้ ก็ขอหื้อทุกท่านได้เข้าใจ๋ว่า บ่ได้เป๋นก๋านเหยียบย่ำทำลายศักดิ์ศรี เพราะบ่มีเจตนาอย่างนั้น ก็ต้องอู้ในแง่ก๋านได้ยศต๋ามเรื่องของโลกนั่นน่ะ ท่านผู้ฟัง ตึงวันนี้คนเฮาก็ติดสมมุติกั๋นจ๋นบ่มีตางตี้จะถอนตั๋วออก เป๋นอย่างนี้ส่วนใหญ่ สมมุติก็เลยแผ่อิทธิพลครอบงำจิตใจ๋ของคน คือเยียะหื้อเกิดสุขก็ได้ หื้อเกิดตุ๊กข์ก็ได้ สมมุติอย่างเฮาไปแอ่วงานวัดอี้เนาะ แม่ก๊าคนนึ่ง โอ้ นะ อู้ดีอี้นะ แล้วก็ขอร้องว่า ลุง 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 อุดหนุนลูกหลานหน้อยเต๊อะ อี้นะ เฮ้อ โดนกำว่าลุงเข้า ฮู้สึกว่าใจ๋เหี่ยวแห้ง บ่ใค่ปอใจ๋ตาใด นึกในใจ๋ว่า เออ ข้าตึงบ่ซื้อ อี้นะ เตียวไป เตียวไปก็ไปปะแถมคน อ้าย อ้าย อี้เนาะ คุณพี่ อุดหนุนข้าเจ้าพ่องลอ อี้นี่ เออ ใจ๋ของเฮาเป๋นอย่างใด นะ ฮู้สึกว่าดินฟ้าอากาศ มันก็ยังแควนพ่องอะเนาะ หายใจ๋สะดวกคอ นึกในใจ๋ว่า อ้าว ตาใดก็ซื้อ อี้หะมะ ความจริงกำว่าลุงกับกำว่าอ้ายนี่ กำว่าป้ากับกำว่าปี้นี่ ก็เป๋นสมมุติตวยกั๋น แต่มีอิทธิพลครอบงำใจ๋บ่เหมือนกั๋น ยิ่งถ้าใผยังบ่เกยโดนกำว่าอุ๊ย หรือว่าลุง หรือว่าป้า เกยได้ยินกำว่าปี้อย่างเดียว บ่กองโดนกำว่าอุ๊ย ว่าลุง ว่าป้า โอ้ ฮู้สึกว่าเจ็บไปเถิงกระดูกสันหลังปู้น วูบปู้นน่ะ เรื่องสมมุตินี้นะ ศรัทธาญาติโยม ตั๋วนี้ก็มีอิทธิพลเหมือนกั๋น กำอื่นๆ ก็มีนะ อย่างกำว่าบุคคลเนี่ย ตี้เฮาทับศัพท์กั๋นมาจากบาลีกำว่าปุคคโล บุคคลหรือว่าปุคคโลนี่แปลว่าผู้กลืนกินของเน่าอะ เออ ท่านผู้ฟัง นะ คือความหมายว่า ในต๊องในไส้ของคนเฮานั้นนะ เต๋มไปด้วยของบูดของเน่า เฮากิ๋นตะวา เอามาไว้ในต๊องคืนฮุ่ง มันก็ของบูดของเน่า ตึงคนสวยตี้สุด ตึงคนขี้เหร่ตี้สุด นะ ตี้จะสะอาดล้วนๆ 100% นี่มันมี จะงามอย่างใดก็ของบูดของเน่าอยู่ในต๊องหั้นน่ะ จะสวยจะหล่ออย่างใดก็ต๋ามอะ นะ บางทีภาษาพระเปิ้นก็ฮ้องคนเหล่านี้ว่าเป๋นหม้อของเน่า เนี่ย ท่านผู้ฟัง อสุจิคะโต คือหม้อเน่า ก็เกยหันกำอธิบายบางตี้บางแห่ง อธิบายว่าคนเฮานี้ ถ้าเฮาผ่อกั๋นหื้อลึกซึ้งแล้วนะ ก็คือถุงหนังตี้บรรจุของเน่า ย้ายไปย้ายมาเต้าอั้น ฮู้สึกว่า โอ้ เปิ้นหยังมาเปรียบเทียบได้ชัดเจนเนาะ นะ ชัดเจน จ้างเปรียบเทียบ ตี้ผ่อตั๋วคนเฮาเป๋นถุงหนัง ก็คือหนังของเฮานี่มันห่อหุ้มอวัยวะภายใน เป๋นจิ๊น เป๋นเลือด เป๋นเอ็น เป๋นกระดูก เนี่ย เออ เข้าท่าดี เป๋นถุงหนัง ถ้าเฮาผ่อหื้อดีแล้วถุงหนัง มันก็ตึงเต๊เนาะ เออ ของตี้บรรจุไว้ในถุงหนังหั้นก็อย่างตี้เปิ้นว่านะ กู้อย่างนะ ตี้ทะลักออกมาจากถุงตั๋วนี้แล้ว มันก็ บ่น่าดู มันบ่สะอาด ตั้งแต่ของหนักของเบาอะนะ ขี้หู ขี้ต๋า ขี้ฟัน ขี้เล็บ ขี้มูก เนี่ย ทุกอย่างตี้ทะลักออกมาจากถุงหนังนี้ ก็บ่หันว่าจะมีอะหยังสะอาดเลย ญาติโยม ต่างกับสัตว์อื่น อย่างงัวอย่างควายนี่ ของหนักของเบา ขี้งัวขี้ควายเฮาก็ยังไปตักเอามา ไปตากเอาไปใส่กระสอบแป๋งปุ๋ยแป๋งหยังนะ ท่านผู้ฟัง ต๋อนเวลาจะกิ๋นจิ๊นงัวจิ๊นควายนี่บ่สนหรอ ควายแปรงฟันแล้วกา งัวแปรงฟันแล้วกา ขี้ต๋าควายนี่ก็บ่สน แต่คนนี่กา แม่เจ๊ามาตื่นมาลองบ่ล้างหน้าแปรงฟันเนี่ย เออ บ่น่าดูน่าชมนะ ศรัทธาญาติโยม มันเป๋นอย่างนี้ บ่มีอะหยังตี้จะสะอาดเลย ตี้ออกจากถุงหนังถุงเน่าของเฮานี่ บ่ว่าจะออกมาเป๋นเนื้อ เป๋นน้ำ เป๋นลม ยิ่งเป๋นลมนี่ไปใหญ่เลยญาติโยม กิ๋นข้าวไป เปิ้นก่ำลังกิ๋นข้าว เออ กำหั้นนะ จามกำหั้นนะ เนี่ย บางที เออ อยู่คนหลายๆ เกิดลมขึ้น ลมเดินขึ้นมา ผายลม เออ เสียมารยาท นี่ มันบ่ดีตังนั้นน่ะ ศรัทธาญาติโยมท่านผู้ฟังเนาะ ใจ๊บ่ได้ ก็โดยเหตุตี้ว่าเนี่ย ศรัทธาญาติโยม กำว่าบุคคล บุคคลหรือว่าปุคคโล แปลว่า ผู้กลืนกินของเน่า เนาะ ญาติโยมเนาะ แต่กำนี้เฮาถือว่าเป๋นกำสูงเหมือนกั๋นนะ นะ ถือจ๋นติด ได้ยินใผว่าบุคคล เฮาก็สบายใจ๋ แต่ถ้าใผเกิดอุตริไปแป๋ โอ้ บ่ได้เรื่องแล้วเน่อ ท่านผู้ฟังญาติโยม อย่างก๋านอู้ในต๋อนเจ๊านี้ บ่ากองโจโละมาเข้ารายก๋าน โอ้ ธรรมสวัสดี ผู้กลืนกินของเน่าทั้งหลาย ก็เฮาอาตมาก็เป๋นบุคคล ผู้ฟังก็เป๋นบุคคล บุคคลเป๋นคนคนนึ่ง เฮาก็เอากำบาลี เอากำศัพท์มาใส่ แต่ถ้าแป๋นี่มันฟังบ่ได้ สวัสดีญาติโยม ทุกท่านทุกคน นี่ อาตมา โยม นี่ แต่ถ้าเฮาเอาแป๋เข้าใส่ สวัสดีผู้กลืนกินของเน่า โอ้ พระอาจารย์ พระครู พระอาจารย์บรรยงอู้อย่างบ่าเจ๊านี่ฟังบ่ได้ความ หาว่าเฮากิ๋นของเน่า นี่ อันนี้ถ้าเฮาบ่ได้ฟังแต่ต้นนี่ เฮาจะบ่เข้าใจ๋ มันคงจะลำบากเหมือนกั๋นนะ ลำบากแก่คนฟังอยู่เหมือนกั๋น ตี้ยกมานี่นะ ญาติโยม ยกมาเปื้อหื้อหันว่า เออ เฮาตังหลายติดสมมุติกั๋นจ๋นเกยชินเลยทีเดียว ญาติโยมท่านผู้ฟัง ผู้ตี้ถูกล่วงเกินในเรื่องสมมุติก็บ่ปอใจ๋ เพราะว่ามันบ่สบายใจ๋เนาะ ตี้ถูกฉีกสมมุติออกไป ยกตั๋วอย่าง อย่างญาติโยมเขา หรือแม้กระทั่งอย่างอาตมาเนี่ยเนาะ ขอโทษตี้จะต้องยกมาเป๋นตั๋วอย่าง ถ้าขืนไปยกคนอื่นก็อาจจะไปล่วงเกินสมมุติของเปิ้น เมื่อน้อยๆ ก็ฮ้องว่าอัน นายนี้ เด็กชายนี้ เด็กหญิงนี้ เมื่อใหญ่ขึ้นมาก็ใส่จื้อว่านายว่านางสาว ใหญ่ขึ้นมาแถมไปทำงานหั้นทำงานนี่ ก็เปลี่ยนกั๋นไปนะ ท่านผู้ฟังญาติโยมนะ เฮาต้านตังหลายเนี่ย ทุกคนอะ เมื่อน้อยๆ ก็เป๋นแถมอันนึ่ง ใหญ่ขึ้นมาก็เป๋นแถมอันนึ่ง สมมุติเข้าไป สมมุติเข้าไป มันเป๋นอย่างนี้ ญาติโยมท่านตังหลาย เรื่องยศ ท่านผู้ฟัง ทีแรกก็กึ๊ดว่าจะบ่มีอะหยังมานำเสนอนัก แต่อู้ไปอู้ไป โอ้ ก็มีนักขึ้นมา คือว่ากั๋นหื้อเข้าใจ๋ บ่ใจ้จะเอาไปสอบแข่งขันอะหยังเนาะ แต่ว่าฟังเปื้อหื้อเข้าใจ๋ในธรรม หื้อพิจารณา มุ่งเนี่ยหื้อเกิดความเข้าใจ๋ ก็อาจจะทำหื้อบางท่านบางคนเกิดความกังวลใจ๋ นะ เมื่อใดจะมาอู้เรื่องเกี่ยวกับก๋านแก้ตุ๊กข์แต๊ๆ ท่านผู้ฟัง ก็ใค่เจริญปอนหื้อฮู้ว่า ข้อความตี้อู้มาตึงหมด ตั้งแต่เริ่มต้นเรื่องลาภยศสรรเสริญสุข ตั้งแต่อิสริยยศ บริวารยศ เกียรติยศ บ่ว่าจะเป๋นโลกธรรมแปดตี้อู้มานี่ อย่างน้อยญาติโยมตังหลาย ก็เยียะหื้อเฮาเข้าใจ๋โลกนักขึ้น แต่อย่างใดก็ต๋ามอะ ก่อนจะผ่านเรื่องนี้ไป ก็ใค่จี๊หื้อท่านตังหลายได้ฮู้นะ ได้ฮู้เถิงช่องตางตี้ตุ๊กข์จะเล็ดลอดเข้ามาหาตั๋วเฮาตังหลาย ก็ปิ๊กมาแถมครั้งนึ่ง เป๋นก๋านสะดวกในก๋านตี้จะเข้าใจ๋วิธีแก้ตุ๊กข์นะ ท่านผู้ฟังญาติโยมจะไปลืมว่าความดีเด่น ความเป๋นใหญ่เป๋นโต ความมีหน้ามีต๋า รวมเข้าในข้อนี้หมด ในข้อตี้ว่ายศนี่หมดเลยนะ ท่านผู้ฟัง บางทีมันเข้ามาเล่นงานเฮาได้หลายช่องนะ นึ่ง เมื่อยังบ่มียศก็ตุ๊กข์เพราะอยากได้ สอง เมื่อได้ยศมาแล้วก็เป๋นตุ๊กข์ เพราะอยากมีอาหารหื้อยศ สาม เมื่อยศเสื่อมก็เป๋นตุ๊กข์เพราะเสียดายยศ นอกจากนี้ก็ยังมีตุ๊กข์ตี้แทรกซ้อนเข้ามาแถมหลายอย่าง เป๋นต้นว่าเกิดจากก๋านเมายศ ตื่นยศ หลงยศ เห่อยศ แล้วอะหยังต่างๆ ตี้เกี่ยวกับยศแถมหลายอย่าง เป๋นความตุ๊กข์ประเภทลมพัดลมเพ ฉะนั้น ถ้าเฮาได้ตั้งด่านฮักษาก๋านต๋ามช่อง ดูแลต๋ามห้อม ดูแลต๋ามช่องปอสมควร จะฮู้สึกว่าความตุ๊กข์เพราะยศยศศักดิ์ศักดิ์นี้รบกวนเฮาน้อยลง ก๋านตั้งด่านฮักษาก๋านนั้น ก็อยู่ในก๋านพิจารณาของแต่ละท่านเอง ว่าควรจะมีนักมีน้อยอย่างใด เพราะว่าสิ่งแวดล้อมของแต่ละคนนี่มันบ่เหมือนกั๋นเนาะ บางคนอยู่ในสังคมตี้บ่เอาเรื่องนี้มากล่าว บ่เอาเรื่องนี้มาอู้ บางคนเกิดไปตกอยู่ในสังคมตี้เปิ้นถือเป๋นจริงเป๋นจังในเรื่องนี้เกินไปก็มี อันนี้ญาติโยมตังหลาย เหมือนกับว่าเฮาแต่ละคนก็อยู่ตวยกั๋นคนละเมือง คนละจังหวัด คนละประเทศ รับผิดชอบบ่เหมือนกั๋นเนาะ ศรัทธาญาติโยม ดูแลบ่หื้อศัตรู๋เข้ามารุกราน ใผจะตั้งค่ายตั้งป้อม ใหญ่น้อยอย่างใดก็แล้วแต่อาณาเขตก๋านปกครองของตน ตี้ติดต่อกับประเทศข้างเคียง อันนั้นก็คือต้องพิจารณาเป๋นพิเศษนะ เอา วันนี้คงจะได้เต้าอี้ก่อนเนาะ ญาติโยมต้านผู้ฟัง วันพูกบ่มี เพราะวันพูกเป๋นวันก๋าน ก็เป๋นต้านสาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์ ปะเน่อ มาปะกั๋นกะวันปุ๊ดนะ กำเดียวเต้าอั้นน่ะ ผ่านวันพูกไปก็เป๋นวันฮือละ แป๊บเดียวเต้าอั้นเนาะ มี รายจื้อนี่หน้อยเนาะ วันนี้ก็จะอ่านแหมสักแผ่น ตี้เปิ้นร่วมบุญผ่านท่านพระครูชลธารพิทักษ์มานะ ก็ทยอยอ่านไป วันไหนแผ่น แผ่น แผ่นก็สามสี่แผ่นบ่ได้เนาะ เอารายจื้อใหม่เสียก่อนเน่อ เนาะ เดี๋ยวก่อน ผ่อกระดาษผ่อหยังดีๆ ก่อน เอาเกียมไว้นี่ละ เอาวางตี้โต๊ะนี่ละ อันนี้จื้อใหม่ เปิ้นมาฮอมตะวาวันซืน ป้อทวี แม่สุมา ลังกาพินเน่อ อันนี้เปิ้นมาฮอมก้าน้ำก้าไฟก้าอินเทอร์เน็ต 300 บาท อยู่บ้านป่าห้าเมืองจี้ แม่สายพิณ พันพลสิทธิ์ 100 บาท แม่สายแก้ว บ้านป่าห้าแถม 100 แม่พลอยมณี บ้านป่าห้าแถม 100 บาท ป้อสุทัศน์ แม่เทียมโกษา บ้านตาล้อ 100 บาท อนุโมทนา อ้าว อันนี้เป๋นรายจื้อเดิมเนาะ ตี้เปิ้นฮอมนะ ฮอมผ่านท่านพระครูชลธารพิทักษ์มาเนาะ วัดแม่ฮ่องไคร้ อันนี้ว่าอ่านเหียสักแผ่นเนาะ ถ้าเวลานักปอก็อ่านสองแผ่น มีแม่สม โอดล่อง บ้านปางน้ำถุ 100 บาท อันนี้เปิ้นร่วมฮอมศาลาพระศรีสองเมืองนะ ศาลานี่แล้วไปละเนาะ ก็เก็บรายละเอียดแถมเล็กแล้วเล็กน้อย เล็กๆ น้อยๆ ยังบ่แล้วดีแต๊ บ่ 100% แต๊เตื้อ ก็ญาติโยมจะร่วมกั๋นยังได้อยู่เน่อ ตังดอยสะเก็ดนี่ ฮอมตี้วัดม่วงโตน วัดแม่ห้วยเงิน วัดป่าป้อง วัดนี่ได้หมดเนาะ ครูบาอาจ๋ารย์ เปิ้นก็เป๋นความเสียสละ บางต๋นบางองค์เปิ้นก็ไปจ้วย ไปยื้อไปใจ๋ แต่หว่างนี้นี่ โอ้ เปิ้นมีสอบนักธรรมกั๋น แล้ววันเนี้ย วันสุดท้ายวันนี้ สอบนักธรรม สามเณร นักธรรมชั้นตรี แม่ชื่นใจ ไพวัน ปางน้ำถุ 101 บาท ป้อกำนัน ธัญพัฒน์ ปาเขื่อนตะ โป่งเทวี 500 บาท นางวฤณภา พรหมกร โป่งเทวี 1,000 บาท เจ้าหน้าตี้ อบต. โป่งเทวี 200 บาท ป้ออุ๊ยบุญส่ง แม่อุ๊ยน้อย ตันหลง บ้านขุนลาว 40 บาท นางนารี ผู้ประเสริฐ แม่ศรีนวล ว่องเจริญ 1,100 บาท แม่คำมูล อวดล่าง บ้านขันหอม 100 ท่านพระครูสังฆลักษณ์ธวัฒน์ สุทธิญาโณ วัดม่วงโตน 500 บาท แม่จันทร์สม กิจสุภา ม่วงโตน 500 บาท นายสงัด นางวิไล พระวันตุ บ่าเขือแจ้ 700 บาท ท่านพระครูหิรัญ สุภธาดา แม่ห้วยเงิน 2,000 บาท นายยุทธนา นางสิริยา พระวันตุ บ่าเขือแจ้ ละปูน 500 บาท แม่อุ๊ยคำปัน แสงคำ ป่าคา 100 บาท ป้อพระจน แม่เกียงคำ ขุนลาว 100 นายประสิทธิ์ นางเรนู ชัยวงศ์ 560 บาท แม่จันทา นายธีรชัย ปันเมา โป่งเทวี 400 บาท นายเล็ก นางยุพิน ชัดศรีรุ่ง นางสาวปรางทิพย์ ตานาพิน อยู่ห้างฉัตรลำปาง 300 บาท ป้ออุดม แม่เทียมวัน พุทธวงศ์ 300 บาท โอ้ ตั้งเมื่อไปงวดแรกแล้วนี่เนาะ ตั้งเปิ้นไปงวดแรกแล้วนี่นะ ไปคราวก่อนนั่นละ เดือนกันยานี่ นายเสา นางมะลิวัลย์ นาตาพิน โป่งเทวี 200 บาท นายสนิท นางบัวทอง 2 ปอนด์ 300 บาท นางเกสร ตาเพ็ง 200 บาท นายเกรียงไกร จินปะพัฒน์ 140 บาท แม่บุญเรือง จันทิพย์ 100 บาท แม่อุ๊ยพร ชัยอินทร์ โป่งเทวี 100 แม่อุ๊ยสวย มโนวงศ์ 100 เด็กหญิงปนัดดา นาตาพิน โป่งเทวี 100 แม่ศรีตริโย แม่ห้วยเงิน 100 บาท นายอินถา นางจันทร์ฟอง ติปปะละ แม่ห้วยเงิน 100 บาท แม่รัตดา กันทวงศ์ 50 บาท อ้าว วันนี้เอาเต้าอี้ก่อนเนาะ ญาติโยมต้านตังหลาย วันพูกวันฮือก็ค่อยมาอ่านแถม แหมบ่นักละ แหมประมาณสามแผ่น สามแผ่น ก็อนุโมทนาบุญตวย ต่อไปก็มาเอาปอนเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเต ภวัตวันตะราโย สุขีทีฆายุโก ภวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว อนุโมทนาบุญ ต่อไปนี้ ใผจะอู้จะจ๋าก็ขอเจริญปอนโทรเข้ามา แจ้งผลก๋านฮับฟังสนทนาอู้จ๋ากั๋นเนาะ ใผจะอู้จ๋า แจ้งผลก๋านฮับฟังเข้ามาก็ขอเจริญปอน หมายเลข 0998366322 เวลาตี 5:40 นาที อ้างเวลาไว้ 20 นาที ใผจะอู้จะจ๋าก็ขอเจริญปอนโทรเข้ามา อยู่ไก๋อยู่ใก้ ตี้ไหนตังใดก็เจริญปอนโทรเข้ามาได้ สายแรกเข้ามาแล้ว จากตี้ไหนตังใด กราบไหว้สาครับ ท่านพระครู อ้าว ป้อน้อยบุญปั๋น มโนคร โอ้ ชัดเจนดี นึกว่าท่านพระครูบ่ค่อยสบายก็ เออ เป๋นหยัง โอ้ ดีใจ๋ตวย ดีใจ๋ตวย รักษาสุขภาพพ่องเน่อ เออ อนุโมทนา โชคดี โชคดี หมวกอุ่น หมวกเอิญน่ะใส่พ่องเน่อ เออ แน่นอนก่ะ โอ้ อุปกรณ์ นี่จะเป๋นหวัดเป๋นอันแล้ว โอ้ บ่สบายแล้ว เดือดร้อนละ อุปกรณ์นี่ต้องเกียมพร้อมก่ะ ครับผม ขอบคุณเน่อ กราบไหว้สาครับ ช่วงนี้รายก๋านเจ๊ามืดนี่บ่ได้เข้า เปิดเทป เปิดสวดมนต์ เพราะว่าก๋านเมื่อวันเฮามีเนาะ ถ้าว่าเมื่อวันเฮาบ่ได้ไปไหนนี่ จัดรายก๋านเมื่อเจ๊านี่ได้ก่ะ รายก๋านเมื่อวันมันมีงานน่ะนะ บางทีทั้งวันเลยอะ มันได้พักผ่อนแล้วมันจะกระทบแมลงกา เจริญปอน ไหว้สาเจ้า ท่านอาจ๋ารย์เจ้า โทรจาก นี่บ้านโป่งหนองนะเจ้า โป่งหนองกะ เจ้า ฟัง 90.0 เนาะ ขึ้นดารุณีนะเจ้า เออ เวียงป่าเป้าเรดิโอ เจ้า ลุกเจ๊าเหมือนกั๋น แต่ หนาวแล้วนะ เจ้า เย็นแล้วน่ะ แม่เจ๊านี่ 24 องศา เริ่มหนาวแล้ว เออ เริ่มหนาวแล้วกะ อากาศเริ่มหนาวละ ฝนถ้าจะยั้งแล้วเนาะ มันแน่นะ มันจะมีส่งท้ายแม่ บ่แน่ เจ้า อากาศบ่แน่ แล้งขวายแล้งหนาวเน่อ ขวายบึกก็จะหนาวแหมอะ ขวายบึกหนาวแหม เออ อุณหภูมิต่ำสุด 20 องศาว่ะวันเนี้ย เจ้า โมทนา ฟังตึงวันอะ ขอบคุณ ขอบคุณ นอนฟังก็ได้เน่อ ก็เดี๋ยว 6 โมงก็ก้อยลุกมานึ่งข้าวเนาะ 0998366322 0998366322 เจริญปอน อ้าว อู้ดังแถมหน้อยเน่อ เออ เจริญปอน เสียงอยู่ไหนปู๊นน่ะแม่ โทรจากไหน แม่อยู่ไหน อ๋อ แม่ทะปู๊นเนาะ อำเภอแม่ทะ จังหวัดลำปางกะ ฟังสถานีไหน แม่ทะ ลำปาง อ้าว เป๋นหยังอะ สาธุ เออ เป๋นหยังอะ มันก็บ่เข้าใจ๋กั๋นเนาะ เสียงแม่เบาไปอะ หือหา หือหากั๋นอยู่นั่นน่ะ เจ จริญปอน กราบไหว้สาเจ้า ท่านพระครู เออ เจ้า อี้ก่า อันนี้อยู่แจ้ซ้อน เจ้า แม่คำนวณเจ้า แม่คำนวณ ฟังสถานีใด คลื่นใดแม่ แดนดินก่า สถานีแดนดินถิ่นล้านนาเจ้า เออ แดนดินถิ่นล้านนา โฮงงัวเนาะ เจ้า โมทนา ตลอดอะ ก็บ่ค่อยได้โทร บ่โทรแล้วก็ เออ ปล่อยหื้อเปิ้นโทรเนาะ ก็ติดไหนก็มาเหียวันก่า ติดไหนก็มาเหียวันก็ได้ เจ้า เว้นวันก็ได้ โอ้ 2-3 วันโทรมาเตื้อ เจ้า หยังแม่ ท่านพระครู เฮือนของเฮาตี้ว่าเฮาได้เข้าใจ๋ตั๋วเฮาเนาะ เจ้า เข้าใจ๋ตั๋วเฮาดี โมทนา เจริญปอน ติดแล้วเนาะ เจ้า กราบไหว้สาพระอาจ๋ารย์เจ้า อ้าว แม่ไล บ้านสันทราย เจ้า ฟังอยู่เน่อ ตูนเจ้าเนาะ เจ้า หนาวแล้วเน่อ เออ พระอาจ๋ารย์ เป๋นหมอกเป๋นเหมยแล้วก้า บ่าเดี่ยวนี้ เย็นละ เหมือนเปิ้นจะดาครัวไปกิ๋นสลากเด้ ท่านอาจ๋ารย์ ต้านสังนี่วันตี้ 30 นะเจ้า อ๋อ ต้านสังฆทาน เจ้า ต้านสังเอาเจ้า ก็หื้อแล้วไปต๋ามจารีต เจ้า ประเพณี หื้อแล้วกั๋นไป เจ้า บ้านใผบ้านมันเนาะ ประเพณีเนาะ เออ บ้านใผบ้านมันนะก่ะ เจ้า บ้านใผบ้านมันนะก่ะ เออ คนใดไปก็กะตาน ตานตึงวัน ตานไป คนใดไปกะตาน คนใดไปกะตานเนี่ย ดี ดีแล้วก่ะเน่อ เจ้า โมทนา สาธุ สาธุ แม่ไลนี่เปิ้นอยู่อันสันทราย เวียงป่าเป้า ตำบลป่างิ้ว 0998366322 เจริญปอน เจ้า ท่านพระครู แม่อุ๊ยอินฟังน้ำบ่หลวงอะเจ้า โอ้ เจ้าแม่ มันเปิด เปิดอย่างหมู อะหยังก็แม่ โอ้ แม่อุ๊ยฟังตี้โฮงงัว วันนี้มัน โอ๊ย บ่าเดี่ยวนี้เจ้าหาปะ โอ๊ย บ่าเดี่ยวนี้มันเป๋นอย่างงัว มันโขลด โขลด เป๋นต๋ามวิทยุเฮาก้า โอ้ แนวชัดเจนเลย เป๋นว่าชัดเจนน่ะ ตี้อื่นเปิ้นยังดีอ่ะ ก็ว่า โอ้ เป๋น ดีใจ๋ แต่ว่า อัน พระครูตี้วัดไพบูลย์มาเยี่ยมเถิงบ้านเนี่ย อ๋อ ดีแล้วก้า ดีละ เจ้า โมทนา เจ้า สายต่อไป 0998366322 อ้าว มีเข้ามาแถม ใผจะอู้จ๋าสนทนา เจริญปอน นมัสการเจ้า ฟังอยู่เจ้า อันนี้อยู่ตี้ไหน อยู่สันพระเจ้าแดง ห้วยยา โอ้ สันพระเจ้าแดง ฟังชัดเจนดีเนาะ สันพระเจ้าแดง เจ้า ชัดเจนดีเจ้า ฟัง ฟังตลอด เจ้า ดีแล้วก่ะ วันนี้วันจันทร์ก็เดี๋ยวก็ฟังธรรมแถม วันนี้ท่านพระครูเปิ้นก็มาแล้วก่ะ วัดไซมูลแม่กาเนี่ย ฟังทุกตนโอก็ฟัง ทุกวันเจ้า เหมือนไปชีวิตขออยู่กับธรรมะ เออ เนาะ เจ้า โมทนาบุญตวยเน่อ สาธุ สาธุ ก็บึดเมื่อแลงก็มาปะกั๋นแถม ก็จะปิ๊กมาตันบ่ตันบ่ฮู้นะ วันนี้บ่ฮับปากเตื้อ ก็เดี๋ยวจะไปยื้อไปผ่อเปิ้นตี้ม่อนพระศรีสองเมือง ก็รายก๋านเมื่อแลงถ้าบ่ตันก็หื้อท่านพระครูปลัดแตนไป เจริญปอน ปิดวิทยุก่อน สวัสดีครับอาจารย์ อยู่ตี้ไหน บ้านพระเจ้าสององค์ครับ พระเจ้าสององค์ ครับ สันป่าตองนี่ก้า ครับ สันป่าตองครับ อ๋อ เมินแล้วบ่ได้ยินโทรนี่ ฟังตึงวันนะครับ แต่มันโทรน่ะซาวป่าจ้าง นั่นก่ะ บ่ได้ยินโทรมาเมินแล้วลูก ครับ กดหลายครั้งเนาะ ครับ ลูกเจ้าเหมือนกั๋นแต่ ฮะ อาจารย์ ฮะ ตี้บรรยายแล้วยกยอ ยศถาบรรดาศักดิ์ให้นะ เออ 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 บ้านเมืองมันเดือดร้อนของคนใหญ่นะ มันยุ่งกั๋นนะ เออ อันนั้นเรื่องของเขาได้ ได้ เออ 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 ม่วนดีละ ม่วนดี วันพูกวันฮือก็มาปะแหมเนาะ ครับ เดี๋ยวฟังธรรมเน่อ ครับผม บุญก้ำบุญจู ครับ สวัสดีครับ อ๋อ ดีใจ๋เปิ้นลุกมาฟังเนาะ โอ้ เตวบุตรก็มี เตวดาก็มี ก็โอ้ ดีละ ผสมกั๋น สลับกั๋นนะ ใจ้ว่ามีก้าเตวดา ก็จะมีคนตี้เปิ้นโหมก็มี เปิ้นบ่กล้าโทรก็มีนะ โทรบ่ติดก็เลยบ่โทรสักกำ กดหลายครั้งแล้ว ไปเป๋นหยัง คะแนนเฮาพยายามนะ มีความพยายามเอาเน่อ เจริญปอน ไหว้สาเจ้า อาจ๋ารย์เจ้า โทรจากตางใด อยู่ตี้ไหน โทรจากสบปราบเจ้า สบปราบลำปางอะ เจ้า โอ้ สบปราบเจ้า ฟังคลื่นหยังนี่ สถานีใด คลื่นของดารุณีเจ้า อ๋อ คลื่นสบปราบปู๊นกา เจ้า แม่ต๋ำเจ้า เออ เปิ้นฮับ ฝนตก เมื่อเจ๊า เจ้า ตะวานี่ตกนะ เมื่อเจ๊านี่มีหรอ โอ้ อันนี้ฝนตกเจ้า โอ้ 44 อยู่เจ้า อยู่บ้านอะหยังนี่ ตั้งแต่ตะคืน อยู่บ้านอมลองเจ้า อมลองอีกอะ เจ้า เออ อำเภอสบปราบอีกเนาะ เจ้า อำเภอสบปราบเจ้า ฟังกั๋นมาเมินละกา เจ้า ฟังเมินแล้วเจ้า โอ้ ดีแต๊กะ เจ้า น่าอนุโมทนาเน่อ นี่นะ เจ้า ของดีเจอ้อยหั้นกา สบปราบอะ เจ้า ของดีเจอ้อยนะเจ้า เออ เนาะ เจ้า โอ้ อนุโมทนาเน่อ เจ้า สาธุ สาธุ เจ้า ไหว้สาเจ้า ขอบคุณเน่อ เอ๊ะ ถ้าเฮาบ่ได้ยินเปิ้นโทร เฮาก็บ่ฮู้นะ เฮาก็บ่ฮู้ว่าเปิ้นอยู่ตี้ไหน คลื่นใด สถานีใด 95.75 ล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง เจริญปอน ครับ กราบไหว้สาครับ ท่านอาจารย์ อ้าว บ้านโป่งหนอง ครับผม ลูกเจ้าได้หลาย ลูกขวายได้น้อยเนาะ แม่นแล้วครับ เมื่อหนุ่มก็ฮ้องปี้ฮ้องนั้น เฒ่ามาก็ฮ้องลุงฮ้องป้า หยังก็แล้วแต่เขาจะฮ้องเถอะเนาะ เมินไปก็ต้องเป๋นอุ๊ยเป๋นหม่อนไปกะ ครับ ยอมฮับว่าเนาะ ต้องยอมกะ อาจ๋ารย์นะเขาว่าตุ๊ลุงก็แม่น ต้องยอม หลวงป้อก็แม่นเนี่ยเนาะ เป๋นได้หมด เป๋นตุ๊ลุงของลูกหลานเนาะ เป๋นได้หมด ครับ ทุกอย่าง ครับ โมทนาเน่อ ป้อบุญธรรม ครับ กราบไหว้สาครับ สังคำฟั่น ติดตามอยู่ตลอดนะครับ โอ้ ว่างไปแวะแอ่วเด้อ ครับ ครับ เออ ติดไหนก็เอาให้สักเตื้อ เออ นั่นกะ นั่นกะ เอาไว้หื้อเขาพ่องเนาะ เออ ติดไหนก็ไปเหวันกะ ครับ ครับ โมทนาเนาะ ครับ เจริญปอน ติดแล้วเน่อ เจริญปอน ติดแล้ว ไหว้สาท่านพระครูครับ อ้าว ป้อหนานประเสริฐ ครับ ติดตามระวังไว้แต่ผมกั้นโทร อยากบ่ติดสัก มันติดสายอื่นน่ะกะ โทรยากคือติดสายอื่น มีบุญนะครับ ได้พระได้พบได้เสียงครับ ฟังตลอดตั้งแต่เจ๊าแล้วครับ เออ ดีแล้วกะ เหมือนเฮาอู้กั๋นเนี่ยกะ เฮาอู้กั๋น อี้สายอื่นก็บ่ติดเหมือนกั๋นน่ะ ครับ อ้าว โมทนา ครับ กำลังใจ๋ท่านครูเน่อ พระครูอยู่ดีมีสุข อายุมั่นยืนยาว หลวงพ่อหลวงใสต่อไปครับ รอฟังรายก๋านต่อไปเน่อ 0998366322 รายก๋านต่อไปก็ถ้าเป๋น 104 นี่ก็จะเป๋นหลวงพ่อพระครูวิสิทธิ์ ศิลาภรณ์ วัดวังสิงห์คำ ถ้าในเครือข่ายคลื่นสีขาวก็เป๋นท่านพระครูสังวรศิลาภิรักษ์ วัดทรายมูล แม่ก๊า สันป่าตอง เจริญปอน กราบไหว้สาเจ้า ท่านพระครู อันนี้อยู่จอมตอง เจ้า หมู่ 11 ข่วงเปา จอมตอง เจ้า ข่วงเปา จอมตอง เจ้า ลูกเจ้าเหมือนกั๋นเนาะ เจ้า เออ ต๋อนนี้มันหนาวแล้วเจ้า หนาวแล้วกะ เออ เป๋นหยัง หนาวก็บ่ลุกมาเตื้อ เจ้า ห่ม ลุกเหมือนกั๋นแหละเจ้า ห่มผ้าตวบหั้นก่อน ฟัง จบแล้ว จะไปจัด ไปจัดแล้วมาฟังพระครูสังวร อ๋อ ต่อเจ้า มาฟังธรรมต่อแถมอีกเนาะ เจ้า เออ ไหว้สาเจ้า อยู่ดีมีสุขเน้อ เนาะ ปี้น้องจอมตอง อันนี้อยู่ขวงเปา เปิ้นฟังกั๋นหลายเน้อ ขวงเปา บ้านหลวง สบเตี๊ยะ แม่สอย ขวงเปานี่ฟังหลาย เจริญปอน กราบไหว้สาตุ๊ลุงจ้ะ อ้าว ครับ น้องหยังครับ น้องบอสตันครับ เออ น้องบอสตัน เออ หลานลุงแดงกา บอสตันนี่ เออ ตุ๊ลุงสบายดีก่อครับ ลุงสบายดีครับ มีแว่นที่มาใหม่ เออ สบายดีครับ สบายดี เออ ฮ้องเพลงอะ ฮ้องเพลงได้ก่อ ครับ โอ้ ลูกเจ้าเหมือนกั๋นแต๊ โอ้ ลุงแดงก็อยากจะ โอ้ย แม่ก็ เอ๊ะ ละหมดเลยอะ หลานลูกลุงก็ได้ลูก อุ๊ยก็ได้ลูกตวยแต๊ ใผลูกก่อน ฮะ หลานลูกก่อนก็ว่า อันลุงแดงลูกก่อน ใผลูกก่อนน่ะ ปู่ลูกก่อน เออ ปู่นึ่งข้าว เออ เออ อ๋อ ตามมาหาปู่แดง อ๋อ อู้เป๋นเขินกะ ฮะ อู้เป๋นเขินกะ อู้เขิน อ๋อ ละอ่อนเขินน้อย ไหว้สาเหีย ไหว้สาเหีย ไปสาตุ๊ลุงครับ ครับ สวัสดีครับ ครับ อันนี้น้องบอสตัน เขินน้อย 0998366322 อ้าว รับสาย เจริญปอน เจ้า โอ้ โดย โอ้ แม่บัวเขียว ห้วยส้มป่อย เจ้า คิดว่าพวกฝนตกอยู่อะ ไม่มีแล้ว ฝนหมดแล้ว วันนี้แทบจะหันแดดแล้ววันนี้ บ่ โดยบ่ตก โอ้ ตากผ้าบ่ได้ 2-3 วันแล้ว บ่ได้เอาผ้ามาตึง ฝนมันซึง เออ ฮะ มาจะอยู่แล้วก็ฝนบ่ตก เออ ก็ส่งท้ายจะมีอยู่กะ ปุ้น เดือนนี้ปุ้นกะ มีอยู่ อ๋อ มีอยู่ เพราะว่า เออ นั่นกะ นั่นกะ เออ วันเพ็ญเดือน 12 น้ำนองเต็มตลิ่งอี้อะ เออ เจ้า อาสาเจ้า โมทนา เดือนนี้ปุ้นกะ น้ำนองอะ เจ้า เออ ลอยกระทงกั๋นอะ เจริญปอน กราบนมัสการครับท่านพระครู อ้าว ครับ อันนี้พระธาตุดอยสะเก็ด ครับผม อ๋อ ครับ ครับ กราบนมัสการครับ อาจารย์นิพนธ์นะ ครับ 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 โอ้ ขอบคุณ แถมสักสองสามท่าน เจริญปอน ครับผม จากตังใดหา อัน จากปากตังสะหลีครับ โอ้ บ่ล่ำได้ยิน เออ ครับ ตะหลี ฟังคลื่นห้วย ครับ ฟังคลื่นห้วยตองสักอะ ฮะ ฟังคลื่นห้วยตองสักเนาะ ก็บ่แน่ใจ๋นะครับ อ๋อ ไหลมาจับกะ ไหลมาจับครับ ฟังกู้เจ๊าอะครับ เออ ดีแล้วกะ ฟังไป อีคิวครับ ฮะ อีคิวครับ จื้ออีคิวอีกอะ ครับผม อ๋อ ฟังตึงวันเนาะ ฟังกู้เจ๊าอะครับ โอ้ ดีแล้วกะ ครับ เอ้ย เป๋นอัน ชัดเจนดีเด้อ โอ้ เป๋นคน ป้อบ้านก็เป๋นคนหนุ่มอยู่นี่ อายุเต้าใด ขอโต้ษ โอ้ บ่หนุ่ม บ่หนุ่ม ครับ บ่หนุ่มละ 40 ปลายละ อ๋อ ดีกะ 45 แล้วครับ โอ้ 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 ดีอะ ดีอะ ฟังกั๋นตึงวันเน่อ ครับผม อยู่ดีมีสุข อ้าว ขอบคุณ ให้มาก้าขึ้น อยู่ดีมีสุขเหมือนกั๋นกู้คนกู้ต้านเน่อเนาะ เอาละ โทรบ่ตันก็จะไปน้อยใจ๋ เอาไว้วันต่อไปเฮาก็ยังจะได้ปะกั๋นอยู่ โทรหาอาตมาบ่ติดก็โทรหาครูบาอาจ๋ารย์ต๋นอื่นๆ เน่อ วันนี้ก็ฮับฟังรายก๋านตลอดทั้งวันเลยนะ ขอนำรายก๋านจากลาท่านผู้ฟังไปก่อน ปะกั๋นแถมใหม่โอกาสหน้า ขอบคุณเจ้าหน้าที่สถานีทุกคลื่นทุกตี้ทุกแห่ง อนุโมทนาทุกท่านตี้ติดต๋ามฮับฟังกั๋นเนาะ อายุ วัณโณ สุขัง พลัง